그 후에 구름이 회막에 덮이고 여호와의 영광이 성막에 충만하며 모세가 회막에 들어갈 수 없었으니 이는 구름이 회막 위에 덮이고 여호와의 영광이 성막에 충만함이었으며 구름이 성막 위에서 떠오를 때에는 이스라엘 자손이 그 모든 행하는 길에 앞으로 발행하였고 구름이 떠오르지 않을 때에는 떠오르는 날까지 발행하지 아니하였으며 낮에는 여호와의 구름이 성막 위에 있고 밤에는 불이 그 구름 가운데 있음을 이스라엘의 온 족속이 그 모든 행하는 길에서 친히 보았더라. 아멘. 이제 출애굽 그 마지막 장면입니다. 出エジプト記の最後の場面です。 가나안 땅에 들어가서 어떻게 승리할 것인가에 대해서 알리신 내용입니다. カナンの地に入ってどのように勝利するべきかという内容を教えています。 그 마지막이 성막이었죠. その最後が幕屋でした。 그 성막을 다 완성하고 나서 그 중에 또 마지막입니다. 幕屋を完成させて、そしてその中でも最後の場面です。 그래서 승리의 그 온전한 원칙이 무엇인가에 대해서 이렇게 정리되어 있는 부분입니다. 完璧な勝利の原則が何なのかを整理している内容です。 성막에 여호와의 영광이 충만했다라고 기록합니다. 幕屋に主の栄光が満たされていたと書いてあります。 이게 무슨 말일까요? どういう意味でしょうか。 하나님이 만족하셨다는 뜻이겠죠. 神様が満足されたということです。 하나님이 너무너무 기쁘셨다는 뜻입니다. 神様がとても喜ばれたということです。 그만큼 놀라운 축복이라는 뜻이죠. それくらいものすごい祝福なのです。 그게 성막입니다. それが幕屋です。 그리고 나서 성막이 움직이는 대로 따라 움직이도록 그렇게 됐습니다. そして幕屋が動く方向に、一緒についていくようにされました。 성막이 없을 때는 얘기가 다르겠습니다. 幕屋がない時には話が違いますが、 성막이 완성된 이상 성막을 중심으로 움직이는 것입니다. 幕屋ができた以上、幕屋を中心に、動いていくのです。 그래서 구름이 떠오르면 성막을 정리를 해서 이제 진행을 했습니다. ですから雲が上がってくると、雲ができるとその幕屋に移動させるようにしました。 구름이 떠오르지 않을 때는 며칠이고 계속 있어야 했습니다. で雲がない時にはその場所にずっといなければいけません。 결정권이 어디에 있죠? 決定権がどこにあるでしょうか。 구름이 떠올라야만 움직이는 거예요. 雲ができてこそ動けるのです。 이스라엘 백성에게 결정권이 전혀 없습니다. イスラエルのためには決定権が一切ありません。 왜 성막이 완전하고 충분한 영광이기 때문에 그래요. なぜなら幕屋が完璧で十分なものだからです。 그렇게 하면 완벽하게 승리하게 될 것이다 라고 말씀하시는 것입니다. そうすれば完璧に勝利することができるというふうにおっしゃっています。 그래서 우리가 요 세 가지가 철칙이에요. ですからこの3つが鉄則です。 승리를 위한 철칙입니다. 勝利のための鉄則です。 어떤 상황이든 상관없습니다. どんな状況に置かれていても関係ありません。 구원의 축복에 우리가 흠뻑 취해 들어가는 것이 승리의 첫 순서입니다. 救いの祝福に思い存分使っているのがまず第一のものです。 성막이란 건 그리스도이며 또 구원의 축복을 말하는 것입니다. 幕屋というのは救いであり、キリストの祝福を表しています。 그 구원이 어떤 거라고요? その救いとはどういうものですか。 하나님의 영광으로 가득했습니다. 神様の栄光に満ち溢れていました。 여러분의 구원이 그런 것임을 아십니까? 皆さんの救いがそういうものであるということはわかるでしょうか。 완전하고 완벽하다는 뜻입니다. 完全でなお完璧です。 하나님이 기뻐하실 정도입니다. 神様が喜ばれるほどです。 여러분을 구원해 놓고 구원받은 여러분을 보고 하나님이 즐거워하세요. 皆さんを救われて、救われた皆さんの姿を見て、神様は喜ばれています。 그렇다면 다른 걸 하는 게 아니라 그 어마어마한 구원의 비밀에 취하는 일이 첫 번째 일입니다. であれば、するべきことは、まずその救いに、酔いしれることが第一の重要な内容です。 그렇게 출애굽기는 마감을 하며 정리하는 것입니다. 出エジプト時はそのように整理して終える部分です。 여러분 어떤 구원을 받으셨죠? 皆さんはどのような救いを得たでしょうか。 다른 걸 잊어버릴 만큼 취하신 적이 있으십니까? 他のことを忘れるくらいそれに酔いしれたことがあるでしょうか。 이렇게 취하지 않고 판단을 하거나
혹은 뭘 하려고 하지 않았습니까? この内容に酔いしれずに何かをしようとして判断しようとはしませんでしたが、 그러면 아무리 맞는 일이라 할지라도 한계를 만나게 되어 있습니다. するとどんなに正しいことだと言っても限界にぶつかります。 여기에 취하는 것이 1순위가 되지 않으면 복음을 받았는데 실제는 종교생활을 하게 되어 있습니다. この内容に酔いしれていないと救われたにもかかわらず実際宗教生活をしてしまいます。 그러면 실제적인 힘을 얻을 수가 없죠. すると実際的な力を得ることはできません。 그러면 현장을 살릴 수가 없는 것입니다. 現場を生かせません。 내 문제에 걸려서 허덕이다가 끝나는 것입니다. 自分の問題にいつもつまずいてアップアップして倒れてしまいます。 그건 신앙생활이 어려워 그런 게 아니에요. それは信仰生活が難しいからではありませ 이게 ん。 순서를 바로 하지 않아서 그래요. 順序を正しく整えていないからで 왜 す。 바로 하지 않죠? なぜそう定めないでしょうか。 구원이 완벽하고 어마어마한 축복이라는 사실을 몰라서 그래요. 救いが完璧でものすごい祝福だということを知らないからです。 여러분에게 구원받은 여러분에게 여호와의 영광이 임하여 있다는 사실을 아십니까? 救われた皆さんに、主の栄光が望まれているということがわかるでしょうか。 그게 사실이라면 それが事実なら 다른 거 하는 게 아니잖아요. 他のことではありません。 그거에 내가 누리고 취해야 될 거 아니에요. それに自分がそれを味わって酔いしれるべきです。 이유 여하를 막론하고 이것부터 먼저 하셔야 된다는 な 거예요. のでどんな理由があってもまずこれを第一にするべきです。 이걸 안 하면 우리 아버지 이상한 게 보이고 교회가 이상한 게 보이고 그래요. これをしないと自分の父親がおかしい部分が見えて教会が変だというふうに見えます。 자꾸 다른 게 보여요. 他のものが見えるのです。 그러니까 일부 때 말씀드린 것처럼 우리가 원래 들어가야 될 세계를 못 보게 돼 있습니다. なので一部でも申し上げた通りに本来私たちが入るべき世界に入れないのです。 출애굽을 마감하면서 우리에게 이렇게 정리하고 있습니다. 出エジプト記を締めくくりながら私たちにこのように伝えています。 이유 여하를 불문하고 구원의 축복에 취하시기 바랍니다. どんな理由、どんな言い訳があっても救いの中に酔いしれてください。 요 짧은 한 면에 다 기록할 수 없습니다. この狭い空間に全てを書き留めることはできませんが、 이걸 근거로 해서 계속 생각하시기 바랍니다. しかしこれを根拠にして考えてください。 여러분 구원받았다는 말이 무슨 말이죠? 皆さんが救われたということはどういうことでしょうか。 절대 빠져나올 수 없는 죄와 사망의 법에서 해방받은 것입니다. 絶対に抜け出せない罪と呪いの法則から解放されたのです。 사망에서 생명으로 아예 옮겨진 것입니다. 死から命へ完全に移し返されたのです。 정말 맞습니까? そうでしょうか。 모든 불행과 운명의 인생에서 빠져나왔던 뜻입니다. すべての運命と不幸から完全に抜け出したということです。 이전 것은 지나가고 새 창조물이 된 것입니다. 以前のものは過ぎ去って新しいものになりました。 아주 성격이 포악한 놈이 얌전한 사람으로 변한 게 아니에요. すごく汚い、ものすごい汚れた性格を持っている人がいきなりおしとやかになるというわけではありません。 멸망과 지옥의 관세가 손을 댈 수 없도록 새로 만들어졌다 그 말이에요. 滅亡と呪いが全く手をつけられないように新しく生まれたということです。 껍데기가 그냥 있다 보니까 자꾸 혼돈을 해서 그래요. しかし上辺はそのままあるのでそれに騙されて混乱してしまうだけです。 다른 말로 하면 모든 과거, 모든 문제 다 끝난 것입니다. 言い換えますと全ての問題、全ての過去は終わりました。 해방받은 뿐만 아니고 남은 생애 동안에 영원히 안전합니다. 解放されただけではなく残りの生涯安全です。 믿습니까? そうでしょうか。信じますか。 예수님이 이렇게 말씀하셨어요. イエス様がおっしゃいました。 아무도 아버지의 손에서 나를 빼앗을 자가 없다고 그랬습니다. 誰も父の手から私を、連れていくことはできないと。 우바이토로 것도가 되기나요. 그러니까 이걸 아는 바울이 이렇게 얘기했죠. この内容を知っているパウロはもうこう言いました。 천사도 마귀도 天使も悪魔も 어떤 피조물도 どんな被造物も 그리스도 안에 있는 하나님의 사랑에서 끊을 수가 없는 일이라고. キリストの中にある神の愛から誰も引き離すことはできません。 그게 구원받았다는 말이에요. それが救われたということです。 그래서 안전합니다. それなので安全です。 염려하지 마세요. 思い煩わないでください。 그 염려스러운 일이 있죠. で思い煩うようなことがある 혹은 でしょう。 우리가 실수해서 넘어질 때도 있습니다. また私たちが失敗してつまずくこともあります。 그것까지도 좋은 것으로 만들어 주시겠대요. それまでも良いものに変えられるとおっしゃいます。 그게 구원이란 말이에요. それが救いです。 신비하지
이상하지 않습니까? もうすごく不思議ではないでしょうか。 지구상에는 이런 기계가 없어요. 地球上にはこのような機会がありません。 하나님만 이런 구원을 주실 수 있습니다. 神様だけがこのような救いを与えることができます。 어떻게 우리의 못난 것, 연약한 것까지 좋은 게 될 수 있겠습니까? なぜ私たちの弱さ、足りなさまでも良いものになれるでしょうか。 바울은 이걸 알아서 이렇게 고백해요. パウロはこの事実を知っていたのでこのように告白しま 나는 した。 나의 약함을 자랑한다. 私は私の弱さを誇りに思う。 뭐가 문제가 되겠습니까? 何が問題になるでしょうか。 이런 구원을 받았단 こ 말이에요. のような救いを受けたのです。 우리 정신건강에 제일 안 좋은 게 뭐죠? 精神的な健康に一番悪影響を及ぼすものは何 불안해하는 거예요. 不安に思うことです。 그러니까 불안해하는 것은 신, 불신 상관없이 정신건강에 영향이 오게 되어 있습니다. 不安になることは信徒であっても信者でなくても、精神的な状態に悪影響を及ぼしま 그래서 す。 왜 불안합니까? なぜ不安になるでしょう 뭐 か。 여러 가지 얘기를 해요. いろんな話をします。 신자들도 똑같이 그래요. 信徒も同じことを 왜 言います。 그럴까요? なぜでしょうか。 그것까지도 선을 이룬다는 걸 몰라요. それまでも全て義となるということを知らないのです。 우리가 뭐 하나님이 아닌 이상 100%는 안 되겠죠. 私たちは神様でない限り 100% はないでしょう。 저는 불안해하지 않고 염려하지 않기로 했습니다. 私は不安に思わず思い煩わないというふうに決めま 그렇게 した。 되도록 기도하고 있습니다. そうなれるように祈っています。 왜냐하면 그런 축복을 な 받았으니까 ぜならそのような祝福を得たので、 여러분이 제게 돌을 던져도 선이 되게 돼 있어요. 皆さんが私に石を投げつけたとしてもそれが義になります。 돌 던진 게 선이라는 말이 아니에요. 石を投げることが義ではありませんが、 돌을 던진 분은 뺨을 맞을 것입니다. 石を投げる人は瓶と叩かれるでしょうけれど 제게는 も、 선이 된다. しかし私にとってもそれまでも良いものになる 왜 のです。 그럴까요? なぜでしょうか。 내가 구원받았으니까. 私が救われたので、 구원이란 그런 거예요. 救われたとはそういうことです。 안전한 줄 믿으시기 바랍니다. 安全であるということを信じてください。 예수님이 세상 끝날까지 항상 함께 계시겠다고 했습니다. イエス様はこの世の終わりまでいつも共にいるとおっしゃいました。 이렇게 안전하니까 딴 생각 염려하지 말라 그 말이에요. 安全なので他のことを余計な心配せずに考えるのはということです。 불안하니까 자꾸 이런저런 생각이 드는 거예요. 不安なのでいつもいろんなことが考えてしまいます。 그 생각을 어두움의 세력에 타고 들어가는 것입니다. その考えが暗闇の考えに持っていくのです。 이 정도가 아니라 우리에게 세상이 줄 수 없는 축복을 주셨죠. それだけでなく私たちに世が与えることのできない祝福を与えら 그게 れました。 구원이에요. それが救いです。 하늘에 속한 모든 복을 다 주셨대요. 天にあるすべての霊的な祝福を与えられました。 더 이상 받을 게 없습니다. これ以上得るものもありません。 받을 게 많은데요. もらうべきものはたくさんあります 더 이상 け 받을 れ 게 ども 없습니다. これ以上もらうものはありません。 모든 것을 다 받았습니다. すべてを得ました。 뭘 받았죠? 何を受けたでしょうか。 하나님 자신을 선물로 받았습니다. 神様ご自身をプレゼントとして、受けました。 그래서 이 진흙 같은 몸뚱아리가 하나님의 성전된 것입니다. なのでこの石の器のような汚れた私が神様の神殿となったのです。 그러니까 하나님이 영원히 나와 함께 사신단 말이에요. 神様は永遠に私と共に生きられるのです。 어떻게 사시죠? どのようにでしょうか。 영으로 사신다 그 말이에요. で、聖霊として 이 말을 이해를 잘 하셔야 돼요. この言葉を理解するべきです。 이게 하나님의 영이 나와 함께 계신다는 말은 무슨 말인가요? 神の霊が共にいるということはどういう意味でしょうか。 나를 하나님처럼 하시겠다 그 말이에요. 私は神様のようにさせるという 그게 ことです。 영이라는 거예요. 영이란 말 아시죠? それが霊という言葉です。 귀신의 영이 들어가면 어떻게 돼요? 悪霊が入るとどうなるでしょ 귀신 うか。 짓을 한단 悪 말이에요. 霊のことをするわけで 이 す。 사람 인격과 상관없이 この人の人格と関係なく、 하나님의 영이 내 속에 계시면 어떻게 돼요? 神様の霊が私の中に宿るとどう 내 なるんです 능력과 か。 상관없이 하나님의 일을 한다 그 말이에요. 私の能力と関係なく神様のことをなされるのです。 맞습니까? そうでしょうか。 영이란 그 사람 전체를 말하는 거예요. 霊とはその人全体を指していています。 그 사람의 존재를 말하는 것입니다. その人の存在そのものです。 이렇게 축복을 하셨어요. そのように祝福されました。 그래서 아브라함에게 축복하셨던 게 다 내게 된 거예요. なのでアブラハムに祝福された内容はすべて私のものになります。 복의 근원이 되겠다고 하셨습니다. 祝福の源となると。 너를 축복하는 자는 축복하고 저주하는 자는 저주하겠다고 あ 말씀하셨어요. なたが祝福するものを私も祝福し、呪うものを私も呪うと。 그게 아브라함 얘기가 아니고 내게 성취됐다 그 말이에요. それがアブラハムの話ではなく私に成就されたことです。 아브라함보다 내게 더 확실하게 내 것이 된 것입니다. アブラハムより私にとってより確実なものになったのです。 그런 복을 주셨어요. そのような祝福を与えられまし 언제 た。 주셨다고요? いつ与えられたでしょうか。 구원받을 때 주셨다 그 말이에요. 救われた時に与えられたのです。 그래서
요한복음 14장 16절 17절에 이렇게 말하죠. なので、ヨハネ14章、15章、16節から17節にあります。 이런 복을 주시려고 보혜사 성령을 보내시겠다고 했어요. このような祝福を与えるために助け主の聖霊を送るとお約束されまし 제가 た。 다른 거 보려고 하지 마시고 이 영적인 생명을 먼저 보려고 하셔야 돼요. 他のものを見ようとせずに、まずこの霊的な祝福をまず見ようとするべきです。 보혜사 성령이 나와 함께 계시는 것입니다. 助け主聖霊様が、 나를 인도하시면 모든 것을 알게 하시겠다고 그랬어요. 私を導いて全てを見させるとおっしゃいました。 여러분이 혹시 깨닫게 되면 목사가 잘 가르쳐서 깨닫는 게 아닙니다. 皆さんが悟った時には、牧師がうまく教えたから悟ったのではありません。 하나님의 말씀은 그래서 못 깨닫는다는 게 구약에 증명됐어요. ですから、神様の言う言葉は悟ることができないと聖書に旧約に書かれています。 구원받은 사람 속에 하나님의 성령이 계시면서 알게 하시는 것입니다. 救われた人の中にいらっしゃる聖霊が悟らせてくださるのです。 여러분 하나님의 말씀을 복음으로 깨달을 때마다 성령이 내 안에 계시는구나 이렇게 생각하셔야 돼요. なので、神様の言う言葉を聞いて福音を悟るたびに、聖霊様が私と共におられるんだということを確認するべきです。 이렇게 축복을 하셨다니까요. このように祝福されました。 로마서 5장 1절에서 5절까지 이런 말이 ロー 있습니다. マ書5章1節から5節までこうあります。 우리가 하나님의 영광을 바랄 수 있는 사람이에요. 私たちは神様の栄光を求められる人たちです。 망설이지 마시고 얼마든지 바라시기 바랍니다. ためらわずに思い存分それを求めてください。 그리고 하나님의 사랑이 우리에게 부은바되었다라고 기록되어 있어요. そして神様の愛が私たちに注がれたとあります。 뭐가 부족합니까? 何が足りないでしょうか。 뭘 더 필요로 하십니까? 何がこれ以上必要でしょうか。 그래서 어느 정도 복을 받은 줄 아세요? ですので、どれくらい祝福を受けたでしょうか。 세상에 성령으로 세례받는 족속은 우리밖에 없어요. この世で聖霊によって祝福されるのは私たちしかいません。 성령으로 세례를 바프티스마를 받는 족속은 우리밖에 없다고. 聖霊のバプテスマを受ける人たちは私たちしかいません。 아니 성령 세례를 받도록 해놨으면 그만큼 큰 축복이 어디 있습니까? 聖霊のバプテスマを受けること以上の祝福がどこにあるでしょう 왜 か。 그걸 주시죠? なぜそれを与えられるでしょうか。 성령 충만케 하셔가지고 우리로 하여금 세계 복음화 하신대요. 聖霊に満たされるようにして私たちを通して世界福音化を成し遂げるためです。 어느 정도 우리를 축복하셨다고요? どれくらい私たちを祝福されたでしょうか。 꼭 기억하셔야 돼요. 必ず覚えてください 뭐 。 학력이 있고 없고 상관없습니다. 学歴があるかないか関係ありません。 여러분 가정과 있는 곳을 변화시키기에 충분할 만큼 축복을 하셨어요. 皆さんの家庭と皆さんがいるところを変えるくらいに祝福されました。 보세요. 보시라니까. 見てください。 그걸 중심으로 세계 복음화 하도록 부족함이 없도록 축복을 하셨다고. それを中心に世界福音化をするのに足りなさがないように祝福されました。 한순간도 부족하니 되니 안 되니 그런 소리 하지 마세요. 一瞬も足りない、できないということを言わないでください。 그건 오늘 얘기한 것처럼 우리 불신앙이 문제지 하나님은 그렇게 해놓으셨어요. それは今日も言ったように私たちの不信仰の問題であって神様はできるようにされているの 그냥 です。 믿으시면 돼요. それを信じればいいの 이걸 です。 믿으면 이걸 가지고 기도하게 되는 것입니다. それを信じるとそれを持って祈るようになります。 이 정도로 하나님이 우리에게 놀라운 구원을 주신 것입니다. それから神様は私たちにものすごい祝福、그래서 救いを与えられました。 우리가 해야 될 승리를 위한 첫 번째는 열심히 사는 게 아니에요. なので勝利のための第一は一生懸命生きるのではありません。 열심히 살면 결과가 있겠죠. 一生懸命生きれば結果はあるでしょう。 이 구원의 축복과 상관없이 만든 결과는 무너지게 되어 있습니다. この救いの祝福と関係ない、一生懸命さは結局崩れてしまいます。 우린 그런 것 때문에 사는 사람이 아니에요. 私たちはそういうもののために生きているのではありません。 그런 성공을 위해 사는 거라면 하늘나라 가는 게 훨씬 낫죠. そういう成功のために生きるのであれば天国に行く方がマシです。 분명히 하셔야 돼요. 明確にするべきです。 여러분의 축복을 위해서. 皆さんの祝福のために。 왜 그리스도인인데도 승리를 하지 못할까요? なぜキリスト人なのに、勝利できないんだろうか。 이런 어마어마한 축복을 받았는데 취할 줄을 몰라요. このようなものすごい祝福を得たのに酔いしれることができないからです。 이것저것 내려놓고 여기에 푹 잠기셔서 취하셔야 い 돼요. ろんなものをすべて下ろしておいてこの中に深く溺れてください。 어떻게 하면 취할 수 있죠? どうすれば酔いしれることができるでしょうか。 이 사실을 묵상하시면 돼요. この事実を黙想すること。 정말 묵상하셔야 돼요. 本当に黙想するべきです。 그 사단이 우리 뇌를 이상하게 만들어놨어요. サタンが私たちの脳をおかしくしています。 그냥 다른 생각은 잘하는데 영적인 생각을 깊이 못하도록
딱 막아놓는다. 他のことはいろいろ考えるように、深く考えるようにさせるんですけれども、霊的な奥義だけを考えられないようにします。 걱정은 보수도 안 주는데도 하루 종일 합니다. 心配は報酬もないのにずっと一日中します。 아니 이거는 그냥 생각하라고. 돈도 안 받는데. これはお金も取らないのに考えればいいだけなのに、 아 못하는 것 같아요. できないようです。 아, 그러나 하셔야 돼요. しかし、やるべきです。 첫 번째 순서입니다. 이게. まず第一です。 뭐 문제가 있습니까? 何かの問題があるでしょうか。 해결하려고 하지 마시고 여기에 취하셔야 돼요. 解決しようとせずに、ここに酔いしれてください。 그러다가 문제가 커져서 죽으면 어떡할까요? そしてその後問題が大きくなって死んじゃったらど 그럼 うします 죽으면 か。 돼요 그냥. それで死ねばいいのです。 그 정도로 여기에 취하는 것을 1순위로 하셔야 돼요. それくらいにここに酔いしれることをまず第一にしてください。 아 저는 문제가 너무 많아서 私にはあまりにも問題が多くて、 그럴수록 그 문제 놔두고 여기 취하셔야 돼요. であればよりこの中に酔いしれるべきです。 우울증이 있는 분들은 여기 취하셔야 돼요. うつ病のある方はここに酔いしれるべきです。 아, 예수 믿었는데도 우울증이 있을 수 있느냐? 있을 수 있습니다. イエス様を信じたのにうつ病はあるんでしょうか。 둘 중에 하나겠죠. 二つの中の一つです。 진짜 안 믿었거나 本当に信じていないか。 믿었는데도 있을 수 있습니다. 信じても持っているかもしれません。 놔두고 여기 취하셔야 돼요. しかしそれは置いておいて、この中に溺れるべきです。 출애굽기를 마감하면서 우리에게 주시는 메시지예요. 出エジプト記を締めくくりながら私たちに与えられているメッセージです。 출애굽기 모든 말을 다 모으면 무슨 얘기란 얘기예요? 出エジプト記全体をひっくるめて一言で言うとどういう意味でしょうか。 성막의 어마어마한 비밀에 취하라 그 말이에요. 幕屋のものすごい奥義に酔いしれなさい。 여호와의 영광이 이미 내게 임하여 있기 때문에 그 영광에 내가 취하는 거예요. 神の栄光がすでに私に望まれているので、それに私が酔いしれること。 저는 목사가 되고 다락방을 했는데 문제가 왔어요. 私は牧師をしてタラッパンをしているのに問題がありました。 원래 복음으로 치료받지 않은 부분들이 확 드러나는 거죠. 本来福音によって癒されていない部分があらわになったのです。 그러니까 감사하게도 이거를 붙들고 여기 취하는 쪽으로 가게 됐어요. 感謝なことにこれを握って酔いしれる方向に進んでいきました。 처음엔 감정이 안 따릅니다. 最初は感情がついてきません。 막 힘들어 죽겠는데요. 大変でした。 그래도 이거 붙들고 계속 생각했어요. しかしこれを握って思い続けました。 저는 제게 문제가 드러나는 게 큰 축복이라고 생각합니다. 私は私自身の問題があらわになることが大きな祝福だと思っています。 이 축복에 취할 수 있는 그런 길을 하나님이 열어놓아 주신 거예요. この酔いしれることのできる、祝福を神様はその道を開かれたと思います。 뭐 신학교를 갈 사람이 어떻게 하면 됩니까? 이런 질문도 해요. 進学校に行く人がどうすればいいでしょうかという質問もあるかもしれません。 저는 안 가려고 그랬었습니다. 私は行こうとしませんでした。 전 자격이 없으니까요. 私には資格がないのから。 내가 가진 문제들이 있습니다. 私が持っている問題とかがあります。 내가 스스로 인정만 하면 돼요. 私自身が認めればいいのです。 그건 문제가 아닙니다. それは大きな問題でありま 그것 せん。 때문에 여기 취하는 일에 집중하는 것입니다. それによってこの中に酔いしれることに集中するのです。 이 모든 것을 그리스도를 통해 주셨다는 거예요. この全てをキリストを通して与えられました。 그래서 이걸 붙들고 계속 이 안으로 들어가면 돼요. これを握ってどんどんこの中に入っていけばいいのです。 내가 가지고 있는 그 문제에 대해서 뭐라고 하나님이 답을 내시는가까지 계속 하시면 되는 겁니다. 私が持っている問題を持って神様は何とおっしゃっているのかということを、祈っていけばいいのです。 그거 통과하지 않으면 그 신학생 될 수 없어요. それを通過しないのであれば進学生にはなれません。 그거 하라고 내게 그런 문제를 주신 겁니다. それをしなさいということで私にそのような問題を与えられたのです。 문제라고만 보고 있어서도 안 되죠. それを問題としてただ見ていてはいけません。 그걸 또 이렇게 아닌 것처럼 이렇게 옆으로 숨겨놔도 안 되겠죠. また問題じゃないかのように横に隠しておいてもいけません。 그러니까 이 안으로 취하러 들어가는 도구로 삼으시면 돼요. この中に酔いしている道具として利用してくだ 하나님 さ 제게 い。 이런 문제 있습니다. 神様、私にこういう問 제가 題があり 지금 ます。 이렇습니다. 私は今こういう状態です。 그래서 제게 그리스도가 필요합니다. なので私にはキリストが必要です。 그래서 그리스도가 저를 위해 십자가 지신 거 なの 아닙니까? で私のためにキリストが十字架を背負われたのではないでしょうか。 그래서 나는 그리스도를 믿기 때문에 이게 내 겁니다. ですから私はキリストを信じるのでこれが私のものです。 어쨌든 이런 문제가 연약함이 있는데도 이게 납니다. とにかくこういう弱さがありますがこれ 이게 が私です 납니다. 。これが私です。 눈물을 흘리면서라도 이게 납니다. 涙を流しながらでもこれが私です。 답이 나올 때까지 그거 하라 그 말이에요. 答えが出るまでそれをしなさいということです。 여호와의 영광이 임하였다는 건 끝난 거 아니에요? 主の栄光が望まれているというのであればそれが全てではないでしょう 그래서 か。 구원에 취하는 게 승리의 첫 조건입니다. 救いに酔いしれることがまず第一です。 조건이라는 말이 좀 이상합니다만 条件というのまでもちょっとおかしいですけれども、 그러면 당연히 따라오겠죠. それと当然ついてくるでしょ 내가 필요 없습니다. う。
私が必要なくなります。 자기 부인하는 것이 승리의 비밀이에요. 自分を否定することが勝利の奥義で 그게 す。 출애굽을 마감하면서 주시는 메시지입니다. それが出エジプト記を締めくくりながら与えられたメッセージで 출애굽 す。 전체를 정리하면 그렇게 된다고 말이에요. 出エジプト全体を整理するとそういう内容になります。 시작 때 말씀드렸죠. スタートの時に申 이제 し上げました。 여호와의 영광이 임한 성막입니다. 主の栄光が望まれた幕屋です。 하나님이 성막을 움직이시는 대로 따라 움직여야 돼요. 神様が幕屋を動かされる方向に一緒に動くべきです。 이제 금방 이제 성막을 이렇게 칠 수 있습니다. で幕屋をすぐこう立てることができます。 이게 보통 일이 아니잖아요. でこれは単なる方法ではできません。 한 번 텐트 치려면 이게 보통 작업이 아니란 で 말이에요. 一回幕屋を立てるためには相当な時間がかか 그러면 り 한 ます。 일주일 있다가 뜨면 좋잖아요. で1週間いて、そこに落ち着いてまた移動するのはいいんですけれども、 겨우 텐트를 다 치고 이제 쉬려고 하는데 구름이 싹 올라갔어요. でやっと一生懸命テントを立てたんですけど、また雲がなくなって、 그러면 다 또 접어가지고 가야 돼. そしたらまたそれを畳んで移動しなければいけません。 아이 참, 좀 쉬고 가자. ちょっと休んでいきましょう。 그런 게 없어요. そういうことができません。 성막 중심입니다. 幕屋中心です。 이 말은 내가 없다고. ということは自分がないということです。 이걸로 충분하고 완벽하기 때문에 내가 필요 없습니다. 十分で完璧なので私はありません。 근데 이전에 자아가 너무 강했었기 때문에 얼마만큼 이 축복에 취해서 나를 부인하는가가 승리의 관건이에요. 今まで自分の自己があったので、それをいかになくすかということが勝利する必要です。 그래서 이거 아는 사람은 이렇게 고백하는 な 겁니다. のでこれを知っている人はこう告白しています。 뭐 할 말도 많고 이유도 많습니다. 言いたいこともやりたいこともたくさんあり 많은 ます。 계산도 있습니다. いろんな計算もあります。 그런 나는 십자가와 함께 죽었습니다. そういう私は十字架で共に亡くなりました。 그게 우리 해야 될 일이에요. それが私たちがするべきことです。 바울이 그렇게 고백했습니다. パウロがそのように告白しまし 그러니까 た。 바울은 자기가 없어요. パウロはなので自分がいませ 자기 ん。 의견도 없어요. 自分の意見もありません。 자기 취향도 없습니다. 自分の、好みもありません。 성막이 움직인 대로 그냥 가는 것뿐입니다. 幕屋が動く方向に行くのみです。 나는 죽었습니다. 私は死にまし 네, た。 그러면 로봇이에요? であればロボットということです 그러면 か。 막 노예처럼 이렇게 끌려다니는 겁니까? じゃあ奴隷のように引きずり回されるんでしょうか。 최고의 길을 걷는 것입니다. 最高の道を歩むことになるのです。 내가 내 인생을 방해하는 것뿐이에요. 自分が自分の人生を妨げているだけで 이게 す。 복음입니다. これが福音です。 이거를 빼놓고 이걸 하면 종교예요. これを抜いて、これなしでこれだけをすると宗教です。 우리가 이 축복에 취하기 때문에 이게 필요 없다는 거예요. 私たちはこの祝福に酔いしれるのでこれが必要です。 바울은 어느 정도까지 고백했죠? パウロはどれくらいまで告白したでしょう 나는 か。 매일 죽노라 그랬어요. 私は毎日死にます。 그거 하는 게 우리 해야 될 それ 일이에요. が私たちがするべきことで 뭘 す。 자꾸 대단한 걸 하려고 하시는데 나를 죽이세요. 何かすごいことをやろうと思っているようですけれども、自分をなくすことが一番いいことです。 이렇게 고백하는 겁니다. このように告白しています。 지금까지 내가 신경 쓰던 모든 것 다 배설물 같은 것이다. 今まで私は気にしていた全てのことを塵あくたと思う。 그게 자기 부인이에요. それが自己否定です。 그렇게 고백할 수 있습니까? そのように告白できるでしょうか。 그걸 하는 거예요. 우리가 하는 일은. 私たちがするべきことはそれです。 이걸 하면 할수록 이게 막 빛난단 말이에요. これをすればするほどこの一番の内容がより光り輝くのです。 골로새 2장 8절에 이런 말이 있어요. コロサイ2章8節にこのような言葉があります。 당시 세상에서 가장 대단하다고 이렇게 철학을 축해서 썼어요. 当時、この世で一番最も素晴らしいという哲学を、このように表に出していました。 우리가 배운 것, 지식, 대단한 것 그게 초등학문이라고 얘기할 수 있겠습니까? 私たちが学んだ知識、ものすごい学問が、小学生のような学問だというふうに言うでしょうか。 내가 박사학위 받으려고 얼마나 고생을 했는데 私が博士の学位を取得するためにどれだけ努力したか。 그 논문이 초등학문의 내용이라고 얘기할 수 そ 있겠습니까? の内容が初等学問のようなものだというふうに言えるでしょうか。 그게 자기 부인이에요. それが自分を否定することです。 세상에 그렇게 대단한 게 많습니까? このようにすごいものがそんなにたくさんありますか。 이게 우리 해야 될 일이에요. これが私たちがするべきことです。 뭘 많이 해야 된다는 부담을 안고 계시는데 그렇지 않습니다. 何かたくさんしなければいけないという負担を持っているようですけれども、そうではありません。 이게 좋은 신앙인이에요. これが良い信仰です。 욥은 이렇게 얘기했습니다. ヨブはこう言いました。 뭐라고 하나님하고
자꾸 신앙을 얘기하고 저기 막 했었어요. 神様と信仰のそのような話を言っていたんですけれども 내가 신앙생활 잘한다, 잘하려고 했어요. 自分が信仰生活を一生懸命しようとしました。 나중에 자기 의를 나타낼 뻔했어요. しかし、後には自分の義を表そうとまでしました。 그래서 하나님이 뭐라고 했습니다. そして神様が一言言ったのです。 네가 악어 입을 지었느냐? 악어 입을 네가 지었느냐? あなたがワニの口を作ったのか。 이게 욥이 정신을 차린 거예요. で、ヨブが気づいたのです。 그래가지고 하던 말을 싹 접어버렸습니다. そして言っていたことをすべてやめました。 내 입을 가리우겠습니다. 私の口を、封じます。 그게 자기 부인이에요. それが自分を否定することです。 뭐 논리적으로 그 계산적으로 따져서 할 말이 많습니다. 論理的に計算していろいろ言うことはたくさんあるでしょ 입을 닫겠습니다. う。しかし口を閉じます。 저는 할 말이 없습니다. 私は言うことが一切ありません。 저는 벙어리입니다. 私は、口が聞けないものです。 저는 바보입니다. 私は愚か者です。 그게 자기 부인이에요. それが自分を否定することです。 할 수 있겠습니까? できるでしょうか。 그래서 예수님이 마지막으로 이렇게 말씀하셨습니다. そしてイエス様は最後にこのようにおっしゃいました。 그것은 너희의 알 바 아니요. それはあなた方が知らなくても良いことです。 이게 우리 해야 될 일이에요. これが私たちがするべきことです。 여러분 기독교를 바로 이해하셔야 돼요. キリスト教を正しく理解するべきです。 신앙생활을 바로 이해하셔야 돼요. 信仰生活を正しく理解するべきです。 문제 해결을 바로 이해하셔야 돼요. 問題解決を正しく理解するべきです。 진정한 승리를 바로 이해하셔야 돼요. 誠の勝利を正しく理解するべきです。 어떻게 하면 문제 해결할까요? どうすれば問題解決するでしょうか。 해결하려고 하지 말고 구원의 축복에 추진하세요. 解決しようとせずに救いの祝福に酔いしれてください。 그러면 하나님이 해결하십니다. すると神様が解決されま 그리고 す。 여기 취하면 해결 안 돼도 상관이 없어요. で、ここに酔いしれているのであれば解決しなくても問題ではありません。 꼭 해결해야 된다라는 내 입을 닫게 되어 있습니다. 必ず解決するべきだという自分の口を閉ざすようになります。 자기 부인하는 쪽으로 간다는 거예요. 自分を否定する方向に行くのです。 하나님 이거는 이러면 해야 합니다. 神様はこれはこうするべきです。 거기에 대해서 부끄러워서 자크를 채우게 되어 있습니다. それに対する自分の口が恥ずかしくて口にチャックを閉めるようになります。 저는 어느 날 그렇게 고백을 했어요. 私はある日このように告白しました。 내 논리에 하나님이 가디겠습니까? 私の論に神様が勝てるでしょうか。 제 머릿속을 싹 그냥 지우개로 지워주시면 안 되겠습니까? 私の頭の中を消しゴムで消してくれませんでしょうか。 제가 굉장히 똑똑했거든요. 私はとても賢かったのです。 이게 파파파파 이런 사람이었어요. 頭がすごい切れてる人でした。 그래가지고 아이고 얼마나 똑똑했는지 とても頭が良かったです。 요바가 비슷해요. 요바. ヨブと似ています。 어느 날 그게 다 나를 해롭게 한다는 걸 알았어요. ある日それが全て自分をダメにすることなんだということに気づきました。 하나님이 기가 차서 웃으시는 것 같아요. 神様があまりにも呆れて笑っているような気がしました。 하나님 제 머리를 지워주세요. 神様、私の頭の中を消しゴムで消してください。 지워지진 않아요. しかし消えはしません。 깨닫고 이 안으로 계속 들어갔어요. 悟ってこの中にどんどん深く入っていく 나중에 こと 점점 바보가 되더라고요. で、時間が経つとどんどんバカになっていきまし 진짜 た。 지금은 뭐 이렇게 기억이 잘 안 나고 그냥 바보 같아요 지금. 今はあまり思い出せないくらいに、ちょっとバカにな 머리가 ってきま 상당히 した。 나빠졌어요. 本当に頭が悪くなりました。 알바 아니라 그래가지고. 知らなくてもいいと言われたので、 왜냐면 이거밖에 몰라 で 이거밖에. これしか知りません。 나머지는 잘 모르겠어요. その他は分かりません。 그래서 차도 가서 그냥 하루 만에 계약을 했습니다. なので車も1日ですぐ契約しました。 이 사람 보통은 와서 보고 갔다가 사러 안 오는 사람이 태반인가 봐요. 大体一度下見に来て、帰った後にまた来る人はほとんどいないそうで 그래서 す。 또 그럴까봐 오늘 계약하면 얼마 더 싸게 해줄게. で、そういう人があまりにも多いので、今日契約したらもっと安くしますというふうに言われました。 그래서 뭐 그냥 바로 했습니다. なので、すぐサインしました。 나중에 보니까 의자 찢어진 거 보수한 게 있더라고. で、後で見たら椅子がちょっと破けてるところを補充したところがあったんですけれど 그런 も、 건 잘 보긴 해야 되는데 알 바 아니라서 그냥. よく見なければいけなかったんですけど、あまり知らなくてもいいこと 우리 な 알 ので、 바가 아닙니다. 私たちは知らなくてもいいことです。 자기 부인이 승리를 위해서 우리가 해야 될 일인 걸 아십니까? 自分を否定することが勝利のために私たちがするべきことだということがわかるでしょうか。 여러분 지금까지 배운 거 많이 있지요. 皆さんは今まで学んできたことたくさんあるでしょう。 지금까지 가지고 있던 가치 기준들이 있습니다. 今まで持っていた価値や基準などがたくさんあります。 아니면 맞든 틀리든 고집스럽게 주장하는 게 있습니다. あるいは正しいか間違っているかはともかく主張するものがあるのです。 한 목표가 있고 욕망이 있습니다. また目標があって野望があります。 혹은
좋아하는 게 있습니다. または好きなこともあります。 반대로 실수가 있습니다. 逆に失敗があります。 연약함이 있을 수 있습니다. 弱さもあります。 또 과거의 상처 이런 걸 가지고 있을 수 ま 있습니다. た過去の傷なども抱えているでしょう。 이런 모든 것들이 내 생각을 다스립니다. このような全てが私の考えを支配しています。 이런 것들을 다 배설물처럼 다 내려놓으시라. これらのことを全てチリアクターと思って下ろしておくこと。 왜 그럴까요? なぜでしょうか。 아니 이걸 내려놔도 되겠습니까? これを下ろしておいていいでしょうか。 이 구원의 축복에 취하시면 돼요. この救いの祝福に酔いしれればいいのです。 취하면 취할수록 이게 맞든 틀리든 방해라는 것을 알게 됩니다. 酔いしれるとこれらの内容が正しいか間違っているかともかく妨げになっているということに気づきます。 이게 출애굽의 마지막 장면은 이걸 얘기하는 거예요. 出エジプトの最後の章はこの内容を説明しています。 이게 영원한 구원받은 사람의 승리의 원칙입니다. 永遠に救われた人の原則です。 다 내려놓으세요. すべて下ろしておいてください。 여러분 입을 막으세요. 皆さんの口にチャックを閉めてください。 그러면 어떻게 살아갑니까? するとどう生きればいいでしょうか。 이제 이렇게 될 때 성령의 인도를 따라 사는 것입니다. この時に聖霊の導きを受けて生きるようになります。 이게 3원칙이에요. これが3つの原則です。 성령의 인도, 아까 구름이 움직일 때마다 성막을 따라 움직이는 걸 얘기하는 것입니다. 聖霊の導き、雲が動くたびに幕屋に従って動くのです。 이걸 다른 말로 하면 그리스도 중심으로 살면 되는 것입니다. これを言い換えますと、キリスト中心に生きればいいのです。 이런 것들이 자꾸 이걸 방해한다니까요. こういうものがすべていつも妨げている。 구원의 축복에 녹아 들어가세요. 救いの祝福の中に溶けて入ってください。 흐물흐물하도록 녹아지시기 바랍니다. 柔らかい状態になるようにしてください。 이런 걸 자꾸 내려놓으세요. 다 내려놓으세요. でこういうものをすべてどんどん下ろしてください。 하나님 저는 하고 싶은 것도 없습니다. 神様、私はやりたいこともありません。 이래도 모릅니다. こうしても知りません。 나는 아무것도 모릅니다. 私は何も知りません。 하나님 하라는 대로 하겠습니다. 神様が神様がおっしゃる通りにします。 하나님 끌고 가시는 대로 제가 가겠습니다. 神様が導かれるところについていきます。 오늘도 스케줄이 있습니다만 그러나 하나님 원하시는 대로 하세요. 今日もスケジュールはありますが、神様が望まれる方向に 그렇게 한번 해보세요. そうやってみてください。 그게 그리스도 중심이란 말이에요. それがキリスト中心です。 여러분의 모든 것을 볼 때 그리스도 중심으로. 皆さんのすべてを見るときにキリスト中心に。 이게 아니라 그리스도 중심. これではなくキリストを中心に。 성경을 볼 때도 그리스도 중심. 聖書を読むときもキリストを中心に。 그 말은 다른 말로 하면 전도 중심으로 보는 것입니다. それはすなわち伝道中心にするということです。 이사 가는 분이 계십니다. おかしな人がいます。 이사 가시는 분이 계십니다. 引っ越される方がいます。 여러 가지 복잡하고 많은 게 있겠죠. いろんな複雑なのがあるでしょう。 그럼 나중에 막 몸살 나요. すると後で疲れてしまいます。 전도 중심으로 보셔야 돼요. 伝道中心にするべきです。 그곳에 나를 통해 구원받을 영혼이 있기 때문에 하나님 나를 파송하시는 것입니다. あの場所に救われるべき人がいるので私を送られるんだ。 그거 중심으로 생각하시면 돼요. それを中心に考えるべきです。 그게 성령이 인도받는 거예요. それが聖霊の導きを受けることです。 그러려고 하니까 구원의 축복에 취하셔야 돼요. そのために救いの祝福に酔いしれるべきです。 지금까지 뭐 복잡하든 내 거 다 내려놔야 돼. 今まで私が持っていたいろんな複雑な様々なものを 잘 全 살고 て 못 살고도 다 내려놔야 돼. 下ろして、また豊かに生きるかそうでないかもう全て下ろすべきです。 이 일을 성막 중심이란 말씀 중심으로 산다는 말이에요. 幕屋を中心ということは御言葉を中心に生きるということです。 그리스도 중심, 전도 중심을 가지고 하나님 말씀을 받으면 되는 거예요. キリスト中心、伝道中心に、生きながら神様の御言葉を受ければいいのです。 요걸 가지고 하는 것을 기도라 그래요. これをもってすることを祈りと言います。 그래서 기도 중심이 되는 겁니다. なので祈り中心になります。 나를 다 내려놓고 이대로 나를 끌어가시옵소서 그게 기도예요. 私はすべて下ろしておいて、これの内容をもって私を導いてくださいというのが祈りで 그 す。 기도 중심이란 말은 해달라는 게 아니고 나를 주님께 그냥 드리는 거예요. 祈り中心というのは何かをしてくださいではなく、私を主に捧げるのです。 저를 구워 먹든 지져 먹든 삶아서 드시든 마음대로 하세요가 기도라 그 말이에요. 私をどのように使うかは分かりませんけれども、とにかくご自分勝手に私を使ってください。 그렇게 하라니까 불안합니까? そうしようと祈ろうと思うと、 한번 해보시기 바랍니다. そうやってみてください。 그게 기도예요. それが祈りです。 나를 드리는 겁니다. 私を捧げること。 이게 얼마나 영광스러운 일인지. これがどれだけ栄光でしょうか。 이 뒤에 무슨 일들이 벌어지냐고 말이에요. この後にどういうことが起きるでしょうか。 이 일들이 벌어지는 것입니다. このようなことが起きるのです。 그래서 기도 중심으로 나를 드리려고 하니까
이 모든 걸 이루기 위한 방법이 성령 충만이란 거예요. 祈りを中心に私を捧げようとするので、その全てをする方法が聖霊に満たされるこ 성령 と。 충만은 뭐죠? 聖霊の満たしとは、 나를 없애는 거예요. 그냥. 私をなくすことです。 내 거 다 내려놓는 거예요. 私の全てを下ろすこと。 내일 죽을지 언제 죽을지도 몰라. 明日死ぬか今日死ぬか分かりません。 사업이 망할지 잘 될지도 몰라. ビジネスがうまくいくかダメになるか分かり 진짜로 ません。 다 내려놓는 거예요. 本当に全てを下ろすこと。 하나님으로 가득 채워주세요. 神様によって満たされますように。 하나님의 말씀으로 채워주세요. 神様の御言葉によって満たされるように。 나를 죽이든 살리든 하나님 마음대로 하세요. 私を生かすか殺すか神様勝手にしてく 한번 だ 해보세요 さい。一度やってみてください。 그게 우리의 승리의 법입니다. それが私たちが勝利する方法です。 근데 여기서 대충 여기서부터 안 되죠. しかし 사실. 最初の1番目からできません。 이게 안 되니까 여기서 계속 걸리는 こ 거예요. れができていないのに2番で突っかかります。 이게 막 넘칠 만큼 충분하다는 걸 모르니까 뭘 내 걸 자꾸 갖다 대는 거예요. 1番の内容が溢れるくらいに十分だということを知らないので自分のいろんなものでつまずくのです。 그러니까 나를 못 드리는 거예요. ですから自分を捧げられません。 안심하시고 드리세요. 安心して捧げてください。 하나님 마음대로 하세요. 神様勝手にしてください。 이 모든 것을 예배를 통해서 하나님이 하십니다. このすべてを神様は礼拝を通してなさいます。 그래서 예배 중심이 성령인도 받는 거예요. なので礼拝を中心にすることが 한번 생각해 보시기 바랍니다. よく考えてみてください。 그래서 구체적으로 이런 결론을 가지셔야 돼요. ですから具体的にこのような結論にたどり着くべきです。 여러분 성찬 고백을 실제로 하시기 바랍니다. 聖餐の告白を実際的にやってください。 아침에 눈을 뜨자마자 하시기 바랍니다. 朝目が覚めた瞬間にしてください。 계속해도 되고 어쨌든 처음에 하시기 바랍니다. ずっとやってもいいですし、最初はとにかくそうしてください。 이게 뭘까요? これは何でしょうか。 이 어마어마한 구원의 축복에 취하려고 하는데 저걸 짤막하게 요약해 놓은 거랍니다. このものすごい祝福に酔いしれるべきなんですけども、その内容を短く要約したものです。 여기서 막 생각하고 생각이 불려갈 수 있어요. これをどんどんいろんな内容、この内容をどんどん増やすことができます。 성찬 고백의 내용이 뭐죠? 聖餐の告白の内容なんでしょうか。 예수가 그리스도라고 말이에요. イエスがキリストだということです。 나의 모든 문제를 다 끝내셨다고 말이에요. 私は全ての問題を終わらせました。 내게 완전한 축복을 주셨다고. 私に完璧な祝福を与えられました。 그게 영원하도록 내 속에 와 계신다. それが永遠なものになるように私の中におられるのです。 그러니까 나는 축복의 사람이에요. なので私は祝福の人です。 그래서 나의 남은 인생은 성령 인도를 받아 전도자로 사는 것입니다. 私の残りの生涯は聖霊の導きを受けて伝道者として生きること。 그 얘기예요. その内容です。 그거를 계속하세요. それを続けてください。 뭐 때문에요? 何のためでしょうか。 승리를 위해서. 勝利のために。 그게 순서예요. それが順番です。 이거 하고 나서 여러분 그냥 휙 갖다 버리 주일날 메시지 카드를 펴주세요. それをやった後に毎週皆さん捨ててると思いますけどメッセージのカードを開いて 길게 ください。 하면 안 보는 걸 제가 압니다. 長く書いておくと見ないということがわかりま 그래도 す。 제목만 쓰면 너무 섭섭해가지고 몇 글자 し 적어놨습니다. かしタイトルだけ書くとちょっと余白が残るので少し文字を書いただけ 한 です 10초면 읽을 것 같은데 10秒だと読み切れると思いますが 죽어도 안 하죠. 絶対に読みません。 하시라니까 말씀을 따라가야 되니까. 御言葉に従っていくべきなのでやってくださ 그래서 い。 제목부터 보고 뭔 말을 하려고 했는가부터 생각해 보세요. なのでタイトルをまず見て何の話をしようとしていたのかを思い浮かべ 그래 てくださ 목사님하고 い。 좀 통할 거 아니에요. そうしてこそ牧師先生と通じるでしょう。 들을 때도 잘 들어야 되지만 무슨 말을 하려고 했는가 정도 생각하셔야 돼요. 聞くときも聞くことも重要ですけれども何を言おうとしているのかを悟ることはより重要です。 그리고 기도 수업 시간 되는 분은 오래 하셔야 되는데 안 되는 분은 타이틀만 탁탁탁 읽어도 됩니다. そして時間がある方は長くやってもいいですけれども祈りの手帳タイトルだけ読んでもいいです。 꼭 해보세요. 必ずやってみてください。 성령인도 받기 위해서. 聖霊の導きを受けるために。 그리고 오늘 하루 뭐 일정이 있을 거 아니에요. そして今日一日、スケジュールがあるでしょ 오늘 う。 생각을 하세요. 그냥 뭐가 있는지. 何があるかを思い浮かべてください。 하시고는 하나님의 영광인데 전도주 중심으로 잠깐만 생각해 보세요. それを日程を思い浮かべて伝道中心に考えてみてください。 그냥 뭐 잘 안 되더라도 그냥 전도 중심으로 생각하려고 해보세요. 何かうまくいかなくても伝道中心に考えてみようとしてください。 생각 없이 그냥 부딪히지 마시고 앞일을 미리 좀 생각을 하시라고요. 何も考えずにぶつからずに、その今日あることを先に考えてから行動してください。 오늘 이러한 일을 통해서 하나님 영광을 받으시옵소서. 今日こういうことを通して神様栄光を受け取りください。 전도
전도의 축복의 일이 일어나게 하옵소서. 伝道の祝福がなされますように。 그냥 그렇게만라도 하세요 일단은. そういうふうにでもやってください。 그것 때문에 하나님이 내게 뭘 주시지요? そのために私は神様は何を与えられるでしょうか。 분명히 약속하셨어요. 間違いなく約束されました。 성령 충만 주신다고 했어요. 聖霊の満たしを与えると。 성령으로 나를 충만케 하옵소서. 聖霊によって私を満たしてくださ 진짜 い。 하세요. 本当にやってください。 내 거 싹 버리고 私のものをすべて捨て 내 て、 생각 된다 안 된다 다 내려놓고 私の考え、できるできないというものをすべて、 매일 하시기 바랍니다. 毎日やってください。 순간순간 하시기 바랍니다. 瞬間瞬間やってください。 작은 실천에서부터 시작하셔야 돼요. 小さい実践からスタートするべきです。 이게 우리가 성령 인도 받는 こ 거예요. れが私たちが聖霊の導きを受けることです。 꼭 하시기 바랍니다. 必ずやってください。 우리는 세상을 살지만 하나님 나라를 걸어가는 사람들이에요. 私たちはこの世を生きていますが、神の国を歩んでいる人々です。 꼭 어디 구름 위를 걸어가야 되겠습니까? 必ず雲の上をこう歩いてこそそれを信じますか。 구원의 축복에 취하면 내가 하나님 나라를 걸어간다는 걸 알게 돼요. 救いの祝福に酔いしれますと、神の国を私が歩んでいるということを悟 내가 ります。 먹고 살기 위해 돈을 벌기 위해 살지 않는다는 걸 안단 말이에요. 私が食べて飲んで、そしてお金を稼ぐために生きているだけではないということを悟りま 그의 す。 나라와 의를 위해서 인생이 있다는 게 보인단 말이에요. 神の国と義のために生きているということが見えてきます。 그래야 그때부터 바로 시작할 거 아니에요. そうしてこそ正しくスタートできるでしょう。 아무리 애를 열심히 키우더라도 그게 안 보인 이상은 바로 키우는 게 아니죠. どんなに子供を一生懸命育てていても、それが見えない限りは正しく育てているとは言えません。 어떤 면에서는 애를 죽이는 걸 수도 있어요. ある意味子供を殺しているようなものです。 그러니까 부모된 분들은 여기 푹 취하시기 바랍니다. ですから親になった方はこの中に酔いしれてください。 맞다 틀리다 이런 거 하지 마시고 그냥 푹 취하시기 바랍니다. 正しい間違っているはともかくこの中で酔いしれてください。 그걸 도우려고 성찬 고백 카드를 만든 거예요. それを助けるために聖さんの告白のカードを作ったのです。 여기서 계속 불려나가서 푹 취하시기 바랍니다. これをどんどん黙想しながら深く酔いしれてください。 그건 여러분을 한번 내려놓아 보세요. そして皆さん自身を下ろしてください。 그리고 말씀 붙들고 그 현장을 붙들고 우리 성령 충만을 구하세요. そして御言葉を握って現場を置いて聖霊の満たしを求めてください。 뭐 어려운 문제가 있습니까? 大変な問題があるでしょうか。 하나님이 하실 겁니다. 神様が解決されます。 우리는 행복한 사람이에요. 私たちは幸せなものです。 우리는 내 맘대로 살 필요가 없어요. 私たちの勝手に生きる必要はありません。 걱정할 필요도 없어요. また心配する必要もありません。 성령 인도 받으면 돼요. 聖霊の導きを受ければいいのです。 성령이 인도하는 인생이 된 거예요. 聖霊が導かれる人生になりました。 그걸 실제로 누리시기 바랍니다. それを実際味わってください。 이렇게 작게 시작을 하세요. このように小さなスタートを始めてくださ 그러다 い。 보면 깊은 기도의 비밀 안으로 들어가게 될 す 것입니다. るとより深い祈りの奥義の中に入るでしょう。 여러분 주변에 이상한 일이 벌어지고 변하는 걸 꼭 경험하게 되실 皆 것입니다. さんの周りで不思議なことが起きて変わっていくことを発見するようになります。 하나님 감사합니다. 神様に感謝いたします。 우리에게 승리의 비밀을 알려주시니 감사합니다. 私たちに勝利の奥義を悟らせてくださり感謝いたします。 참된 성령의 인도에 축복을 걸어가게 하옵소서. 誠の聖霊の導きの中に、祝福の中に歩んでいけますように、 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの名によってお祈りします。 아멘.